హాయ్ వైజాగ్ పీపుల్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. వైజాగ్లో ఏంటంటే సంపత్ వినాయక టెంపుల్ చాలా ఫేమస్ అనమాట. ఎవరు వెహికల్ కొనుక్కున్నా కూడా ఇక్కడికి తీసుకొచ్చి ఫస్ట్ పూజ చేసుకొని స్టార్ట్ అవుతారనమాట. అందరూ కూడా వాహనాలు ఏమైనా కూడా ఇక్కడికి రావాల్సిందే. బైక్, కారు, చిన్నదావనియండి పెద్దదావనియండి కంపల్సరీ ఇక్కడైతే పూజ జరుగుతాయన్నమాట. సో ఫైనల్ విషయం ఏంటంటే మా అక్క వాళ్ళు కారు కొనుక్కుంటున్నారు. సో పిలిచారనమాట. సో ఓపెనింగ్కి అయితే వెళ్ళాము. ఈ చిన్నపిల్లలే పెద్దవాళ్ళు అనమాట ఈ కార్ ఓపెనింగ్కి. సో వీళ్ళతోనే స్టార్ట్ చేశారు. కేక్ కటింగ్ అది చేసి కార్ అయితే రైడ్కి వెళ్ళేసి వచ్చారు. పిల్లలు చాలా హ్యాపీ ఫీల్ అయ్యారు. అండ్ ఆంధ్రాలో ఏంటంటే దసరాలో మస్ట్ అండ్ షుడ్గా కొనుక్కునే వాళ్ళు దసరాలోనే కొనుక్కుంటారనమాట. వెహికల్స్ అవనియండి, లేదంటే టీవీస్, ఎలక్ట్రానిక్స్ అన్నీ కూడా కొనుక్కుంటారనమాట. అది స్పెషల్ దసరాలో. అండ్ తిని మా అక్క కార్కి అయితే పూజ చేసేసి స్టార్ట్ అయిపోయాము. అంతేనండి. థ్యాంక్ యూ. సబ్స్క్రైబ్ ఫర్ మోర్ వీడియోస్. బాయ్ బాయ్.